హలో నమస్తే అండి, వెల్కమ్ టు విజేస్ కుకింగ్ హౌస్. ఈరోజు నేను మట్కా ఛాయ్ చేస్తున్నాను. ఇది వర్షాకాలంలో చాలా మంచిది. దీనికి కావలసిన పదార్థాలు తయారు చేయ విధానం చూద్దాము. స్టవ్ వెలిగించుకొని దానిపైన ఒక కుండ పెట్టుకోవాలి. నేను ఇది కుండలోనే తయారు చేస్తున్నాను. దీంట్లో 1 కప్పు వాటర్ పోసుకోవాలి. ఎందుకంటే హెల్త్కి చాలా మంచిదని కుండలోనే చేస్తున్నాను. నీటిని బాగా మరగనివ్వాలి. దీంట్లో అల్లం తురుము, ఇలాచి, తర్వాత క్రష్ చేసిన మిరియాలు వేసుకోవాలి. దీంట్లో 1.5 స్పూన్ టీ పొడి వేసుకోవాలి. దీన్ని బాగా మరగనివ్వాలి. అల్లం, మిరియాలు, ఇలాచి బాగా మరగాలి. ఇలా తాగడం వల్ల జలుబు, దగ్గు ఏది ఉన్నా మనకు ఇట్టే పోతుంది. ఇది బాగా మరిగింది. దీంట్లో నేను 1 కప్పు పాలు పోసుకుంటున్నాను. ఇది బాగా మసలనివ్వాలి. దీంట్లో సరిపడా చక్కెర వేసుకోవాలి. ఇది మనం కుండలో చేస్తున్నాం కాబట్టి ఇది బాగా పొంగుతుందండి. కాబట్టి మనం 1 స్పూన్ తీసుకొని ఇట్లా కలుపుతూ ఉండాలి. మనం అలా కలిపినప్పుడు పైకి పొంగదు టీ. ఇది కొంచెం మరగనిచ్చిన తర్వాత టీ రెడీ అయిందండి. ఎంతో రుచికరంగా ఉంటుంది ఈ టీ. ఇది బాగా మరిగింది టీ. దీన్ని మనం 1 కప్పులోకి తీసుకుందాం. మీరు కనుక నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. టీ రెడీ అయింది. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు విజేస్ కుకింగ్ హౌస్.